ప్రైజ్ ది లార్డ్. అందరికీ వందనాలు. అనుదిన వాక్యంలో భాగంగా ఈరోజు మాట్లాడుతున్న అంశము గాఢాంధకారపు లోయ. అవును, కీర్తనాకారుడు అంటున్నాడు కదా, కీర్తనలు 23వ అధ్యాయం 4వ వచనము, గాఢాంధకారపు లోయలో నేను సంచరించినను, ఏ అపాయములకు భయపడను. నీవు నాకు తోడయుండువు, నీ దుడ్డుకరయు నీ దండమును నన్ను ఆదరించును. అవును, దేవుని బిడ్డలముగా విశ్వాసముగా మనము ఆత్మీయ పోరాటములో మనము మన సమస్యలతోటి, మన చుట్టూ ఉన్న పరిస్థితులతోటి మనము పోరాడుతూ ఉంటున్నామేమో. అయితే మనము గాఢాంధకారపు లోయలో సంచరిస్తున్న అనుభవం గుండా నడుస్తున్నామేమో. అవును, గాఢాంధకారపు లోయ ఏ విధంగా ఉంటుంది అంటే, అది చీకటిగా ఉండే లోయగా ఉంటున్నది. అది ఏ మార్గము కానరాకుండా ఉంటున్నది. మనం తడుగులాడుకునే వారముగా ఉంటున్నది. గాఢాంధకారపు లోయ మార్గమే కానరాకుండా ఉంటున్నది. ఏ వ్యక్తియు సహాయం చేయడానికి దగ్గరికి వచ్చేది లేనిదిగా ఉంటున్నది. గాఢాంధకారపు లోయ అంటే చుట్టూ చిమ్మని చీకటిగా ఉంటున్నదిగా ఉంది. అవును, మన చుట్టూ ఉన్న సమస్యలు, మన జీవితంలో వచ్చే సమస్యలు, మనం ఎదుర్కొనే సమస్యలు ఒక గాఢాంధకారపు లోయనే మనల్ని తలపి వచ్చేలా చేస్తాయి. కాబట్టి మనము గాఢాంధకారపు లోయ గుండా మనము ప్రయాణం చేస్తున్నామేమో. అయితే అది మన ముగింపు కాదు అని మనము గమనించాలి. అవును, దేవుడు మన ముగింపు, ఒక విశ్వాస యొక్క ముగింపును దేవుడు గాఢాంధకారపు లోయలో ఉంచలేదు. దేవుని నామమునకే మహిమ కలుగును గాక. అవును, ఒక విశ్వాస యొక్క ముగింపు గాఢాంధకారపు లోయ కాదు, కానీ అది ఒక ప్రయాణంలో అదొక స్థలము మాత్రమే, అది ఒక సందర్భం మాత్రమే అని మనం గమనించాలి. అవును, మన జీవితంలో ఎట్టి గడ్డు పరిస్థితుల గుండా మనం ప్రయాణిస్తున్నా, ఒక గాఢాంధకారపు లోయ గుండా మనం ప్రయాణిస్తున్నా, ఏ మనుష్యుడు మనకు సహాయము చేసేంతగా మన చుట్టుపక్కల ఏ వ్యక్తి లేకుండా ఉన్నా, ఏ సహాయము మనకు అందకుండా ఉన్నా కానీ మనము భయపడనవసరం లేదని దావీదు చెప్తున్నాడు. దావీదు ఎన్నో మార్లు తాను సౌలు తరిమినప్పుడు తరమబడ్డాడు. అనేక అరణ్యాల గుండా ప్రయాణించినాడు, గుహల గుండా ప్రయాణించినాడు. మరణము చేరువకు తన పక్కకు వచ్చినా కానీ దావీదు ఏమంటున్నాడంటే, గాఢాంధకారపు లోయలో నేను సంచరిస్తున్నానేమో, అయితే నేను భయపడను. అవును, అదే మాట మనము మాట్లాడవలసిన వారమై ఉన్నాము. అవును, విశ్వాసిని అని చెప్పుకుంటున్న మనము, క్రైస్తవులమని చెప్పుకుంటున్న మనము, దేవుడు నిజమైన దేవుడు అని ప్రకటిస్తున్న మనం ఏమని అనవలసిన వారమై ఉన్నామంటే, గాఢాంధకారపు లోయలో నేను సంచరించినను. అవును, నేను గాఢాంధకారపు లోయ గుండా సంచరించవలసి వస్తుంది, అయితే నేను భయపడను. అవును, దావీదు అన్నట్టుగానే నేను భయపడను, గాఢాంధకారపు లోయలో సంచరించినను, నేను భయపడను అని దావీదు అన్నట్టుగానే మనమును ఆ విధంగా అన్నట్లయితే దేవుడు మనకు తోడై ఉన్నాడు. అవును, గాఢాంధకారపు లోయలో ఏ మనుషుడు మనకు సహాయకరంగా లేకపోవచ్చు, మనము మేలు చేసిన వారు కూడా మనకు సహాయకరంగా లేకపోవచ్చు, మన తల్లిదండ్రులు మనకు సహాయకరంగా లేకపోవచ్చు, కానీ దేవుడు మనకు తోడుగా ఉన్నాడని మనం గ్రహించవలసిన వారమై ఉన్నాము. అంతేకాకుండా ఆయన దుడ్డుకర్రయు ఆయన దండము మనల్ని ఆ గాఢాంధకారపు లోయలో ఆదరిస్తుంది. కాబట్టి ఆ గాఢాంధకారపు లోయలో మనము సంచరించవలసి వచ్చినప్పుడు మనము భయపడకుండా ఉండవలసిన వారమై ఉన్నాము. దేవుడు మనకు తోడుగా ఉన్నాడని మనం గుర్తించాలి. దేవుని యొక్క దుడ్డుకర్ర దండము మనల్ని ఆదరిస్తుందని గుర్తించినప్పుడు దేవుని యొక్క దీవెనలు మనల్ని వెంబడించేవిగా ఉంటున్నాయి. దేవుని కోసం మనం నిలబడే వారముగా ఉంటాము. దేవుని యొక్క సాక్షిగా మనం నిలబడే వారముగా ఉంటాము. మనము సాతాను సిగ్గుపరిచే వారముగా ఉంటాము. ఏ శ్రమ గుండా సాతాను మనల్ని నడిపించాలని చూస్తుందో, ఏ టెంప్టేషన్, ఏ పరీక్షను మన ముందు పెడుతుందో, ఏ అడ్డుబండను మన ముందు పెట్టి మనల్ని ఆ గాఢాంధకారపు చీకటిలో పడదోయాలని చూస్తుందో, అయితే మనము భయపడకుండా ఉంచినప్పుడు ఆ సమస్యను జయించే వారంగా ఉంటున్నాము. కాబట్టి దావీదు గాఢాంధకారపు లోయలో దావీదు భయపడలేదు. అవును, దానియేలు కూడా ఆ సింహాల గుహలో ఆ గాఢాంధకారపు లోయలోనే ఉన్నాడు దానియేలు, కానీ ఆ సింహాన్ని చూసి దానియేలు భయపడలేదు. దానియేలు యొక్క గుండె అవియలేదు, దాని గుండె భీతి చెందలేదు. అవును, విశ్వాసముగా చెప్పుకునే మనము, దైవభక్తి గల వారమని చెప్పుకునే మనము, ప్రార్థించే మనము, ముమ్మారు ప్రార్థించే మనము కూడా సింహాల బోనులో మన
మనము పడవేసినా కానీ మనము భయపడకుండా ఉండవలసిన వారమై ఉన్నాము. కాబట్టి మన విశ్వాసము మనల్ని ధైర్యపరచాలి. మన భక్తి మనకు ధైర్యాన్ని ఇచ్చినప్పుడు గాఢాంధకారపు లోయలో నేను సంచరించినను ఏ అపాయమునకు భయపడను. చూడండి, ఇంకా అపాయమునకు భయపడకుండా ఉండవలసిన వారమై ఉన్నాము. చూడండి, గాఢాంధకారపు లోయలో అపాయము కలిగినా కానీ అట్టి అపాయము కూడా మనల్ని ఏమీ చేయదని మనం నమ్మినప్పుడు దేవుడు తప్పకుండా మనకు తోడుగా ఉండి ఆయన మనల్ని ఆదరించే దేవుడుగా ఉంటున్నాడు, తోడుగా ఉండే దేవుడుగా ఉంటున్నాడు. దావీదును ఏ విధంగా అనేక శ్రమల గుండా దేవుడు నడిపించి రాజుగా అభిషేకించినాడో, రాజసింహాసనము చేసి దావీదు రాజుగా చేసినాడో, మనల్ని కూడా దేవుడు ఈ గాఢాంధకారపు లోయ గుండా నడిచినప్పుడు దేవుడు మనల్ని కూడా రాజుగా, రాజు లాంటి దీవెన, రాజు లాంటి అభిషేకం, రాజు లాంటి ఆ ఆశీర్వాదాన్ని దేవుడు మనకిచ్చే దేవుడై ఉన్నాడు. కాబట్టి సింహాసనమునకు ఎక్కే మెట్టులో, సింహాసనమునకు చేరువయ్యే దారిలో గాఢాంధకారపు లోయను దావీదు రాజు చూసినాడు. అవును, యోసేపు కూడా ప్రధానమంత్రి కావడానికి ముందుగా ఆ బావిలో పడదోయబడి గాఢాంధకారపు లోయ గుండా ప్రయాణించినాడు. కాబట్టి మన జీవితంలో మనం ఒకవేళ గాఢాంధకారపు లోయ గుండా ప్రయాణిస్తున్నామేమో, అయితే ఆ మార్గము సింహాసనానికి దారి తీస్తుందని గమనించాలి. ఆ మార్గము దేవుడు మనల్ని లేవనెత్తుతున్నాడని, దేవుడు మనల్ని ఆశీర్వదిస్తున్నాడని, దేవుడు మనల్ని అత్యధికంగా ఆశీర్వదిస్తాడని, మన తలను పైకెత్తే దేవుడు మనకు ఉన్నాడని మనము దేవుని యందు విశ్వాసం ఉంచినప్పుడు ఆ గాఢాంధకారపు లోయను దేవుడు మనకు ఆశీర్వాదంగా మార్చే దేవుడై ఉన్నాడు. కాబట్టి మనము గాఢాంధకారపు లోయ గుండా ప్రయాణిస్తున్నప్పుడు భయపడని వారంగా ఉండాలి. ఏ అపాయమునకు భయపడని వారంగా ఉండాలి. మన గాఢాంధకారపు లోయలో దేవుడు మనకు తోడుగా ఉన్నాడని మనం గ్రహించాలి. అంతేకాకుండా ఆయన దండం, ఆయన దుడ్డుకర మనల్ని ఆదరిస్తుందని మనం గ్రహించినప్పుడు దేవుని యొక్క కృపాక్షేమములు మనల్ని వెంబడించి ఆ గాఢాంధకారపు లోయను మనము దాటి సంతోషంతో మనల్ని దేవుడు నడిపిస్తాడని మనం గమనిస్తూ, మన గాఢాంధకారపు లోయను దేవుడు తొలకరి వర్షంతో నింపి, దీవెనలతో నింపి, సంతోషంతో నింపుతున్నందుకే దేవుడికి వందనాలు చెల్లిస్తూ, ప్రతి ఒక్కరి జీవితంలో ఉన్న ఆ గాఢాంధకారపు లోయ వెలుగుతో నింపబడిన గాక. క్రీస్తు యొక్క వెలుగు మన గాఢాంధకారపు లోయను నింపి మనల్ని అనేకులకు ఆశీర్వాదంగా చేస్తుందని నమ్ముచు ఈ కొద్ది మాటలను దేవుడు దీవించును గాక. ప్రైజ్ ది లార్డ్. మహోన్నతుడ, మహాగరుడ, అద్భుతకరుడ, ఆశ్చర్యకరుడ, ఆలోచనకర్త ఎస్ఐయా నీకు వందనాలు చెల్లిస్తున్నాం ప్రభువా. అయ్యా ప్రభువా, విశ్వాసులుగా ప్రభువా మేము ఏ గాఢాంధకారపు లోయ గుండా మేము ప్రయాణిస్తున్నామేమో ప్రభువా, ఆ గాఢాంధకారపు లోయలో మేము భయపడని వారంగా ఉండడానికి కృప చూపండి. ఏ అపాయము మాకు కలగదంటున్నావు తండ్రి, నీకు స్తోత్రమయ్యా. నీ వాక్యం యందు మేము విశ్వాసం ఉంచుతున్నాము ప్రభువా. అయ్యా నీ వాక్యం నువ్వు గొప్ప చేసినావని నమ్ముచున్నాము. వాక్యమే దేవుడవై ఉన్నావని నమ్ముచున్నామయ్యా. వాక్యం వింటున్న వారు ఎవరైతే గాఢాంధకారపు లోయలో ప్రయాణిస్తున్నారయ్యా, ఆ గాఢాంధకారపు లోయలో నువ్వు తోడుగా ఉన్నావని మేము నమ్ముచున్నాం. ఏ అపాయము మమ్మల్ని ముట్టది అంటది అని నమ్ముచున్నాం తండ్రి. మా గాఢాంధకారపు లోయను నువ్వు వెలుగుతో నింపి, దీవెనలతో నింపి, దావీదును ఏ విధంగా ఆ గాఢాంధకారపు లోయ నుంచి నడిపించి సింహాసనమునకు అధిపతిగా చేసినావు ప్రభువా, నన్ను మమ్మల్ని అందరినీ కూడా ప్రభువా ఈ గాఢాంధకారపు లోయను దాటించి ప్రభువా మా తలను ఎత్తే దేవుడవుగా ఉన్నావని, మా జీవితాలను అనేకులకు ఆశీర్వాదకరంగా మారుస్తామని నమ్ముచు సమస్తము నీ పాదం మీద సమర్పించుకుంటూ యేసుక్రీస్తు నామములో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. ఆమేన్.